హాయ్ ఎవ్రీవన్, వెల్కమ్ టు చింటూస్ కిచెన్. నేను చూపించే రెసిపీ వచ్చేసి కుష్కా రైస్ ఎలా చేసుకోవాలో చూపిస్తాను. ఫస్ట్ ఇక్కడ నేను కుక్కర్ పెట్టుకుంటున్నాను. ఈ కుక్కర్లో ఇప్పుడు నేను 4 టేబుల్ స్పూన్స్ ఆయిల్ యాడ్ చేస్తున్నాను. ఆయిల్ హీట్ అయ్యాక ఇక్కడ నేను బిర్యానీ మసాలాస్ యాడ్ చేస్తున్నాను. ఒక బిర్యానీ ఆకు, అలానే చెక్క, లవంగం, మిరియాలు, అనాస పువ్వు, అన్ని బిర్యానీ మసాలాస్ అన్నీ యాడ్ చేస్తున్నాను. ఈ రెసిపీలో ఇంపార్టెంట్ అయినది ఒకటి ఉందండి, అదేంటంటే సోంపు వేస్తేనే ఈ రెసిపీకి ఫ్లేవర్ అనేది బాగా వస్తుంది. నేను కొంచెం సోంపు యాడ్ చేశాను. అలానే కొంచెం జీలకర్ర కూడా యాడ్ చేస్తున్నాను. ఇక్కడ నేను పొడుగ్గా కట్ చేసుకున్నాను ఒక 2 ఆనియన్స్ని, అవి యాడ్ చేస్తున్నాను. వీటిని ఫ్రై చేసుకుందాం. ఇప్పుడు నేను ఇక్కడ ఒక 3 to 4 గ్రీన్ చిల్లీస్ని స్లైసెస్గా కట్ చేసుకున్నాను పొడుగ్గా. వాటిని కూడా యాడ్ చేసుకొని ఫ్రై చేసుకుందాం. ఇప్పుడు ఇక్కడ నేను 1.5 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేస్తున్నాను. ఇది పచ్చి వాసన పోయే వరకు బాగా ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేసుకున్నాక కొంచెం సాల్ట్ యాడ్ చేస్తున్నాను. ఇక నేను 2 మీడియం సైజ్ టొమాటోస్ తీసుకొని ఇలా ఫైన్గా చాప్ చేసి పెట్టుకున్నాను ఈ టొమాటోస్ని. ఇప్పుడు ఈ టొమాటోస్ యాడ్ చేసి బాగా ఉడికించుకోవాలి. ఒక 5 minutes అయ్యాక చూడండి, ఇలా బాగా మెత్తగా ఉడికిపోయాయి టొమాటోస్ అనేది. ఇప్పుడు ఇక్కడ నేను కొంచెం పసుపు యాడ్ చేస్తున్నాను. అలానే 1 స్పూన్ కారం కూడా యాడ్ చేస్తున్నాను. ధనియాల పొడి అండ్ గరం మసాలా యాడ్ చేస్తున్నాను ఇక్కడ. వీటన్నిటిని బాగా మిక్స్ చేసుకోవాలి. ఇలా మసాలాస్ అన్నీ బాగా మిక్స్ చేసుకున్న తర్వాత కొంచెం పుదీనా యాడ్ చేస్తున్నాను ఇక్కడ. ఈ పుదీనా అనేది ఈ రెసిపీకి మంచి ఫ్లేవర్ని ఇస్తుంది. ఖచ్చితంగా పుదీనా అనేది యాడ్ చేసుకోండి. ఇప్పుడు ఇక్కడ నేను 1 గ్లాస్ బియ్యాన్ని వాష్ చేసి పెట్టుకున్నాను. ఆ బియ్యాన్ని యాడ్ చేస్తున్నాను దీంట్లో. బియ్యం అన్ని బాగా యాడ్ చేశాక బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు మనం ఒక 2 minutes సేపు ఇలా ఆయిల్లో మిక్స్ చేసుకోవాలి. తర్వాత వాటర్ వేసుకుందాం మనం. ఇలా బాగా మిక్స్ చేసుకున్నాక ఇక్కడ నేను 1 గ్లాస్ బియ్యం తీసుకున్నాను కదా, 1 గ్లాస్ బియ్యానికి ఇక్కడ నేను 2 glasses ఆఫ్ వాటర్ యాడ్ చేస్తున్నాను. వాటర్ యాడ్ చేసి ఒకసారి మిక్స్ చేసుకోండి. ఇక్కడే సాల్ట్ ఏమైనా సరిపోకపోతే చూసి వేసుకోండి. నేను వేసిన సాల్ట్ సరిపోయింది, కరెక్ట్గా ఉంది. మీకు ఏమైనా సాల్ట్ సరిపోతే ఇక్కడ వాటర్లో వేస్తే మిక్స్ అయిపోతుంది. ఇప్పుడు నేను కుక్కర్ మూత పెట్టేసుకుంటున్నాను. ఈ కుక్కర్ మూత పెట్టుకొని ఒక 2 విజిల్స్ వచ్చే వరకు ఉడకనిస్తే సరిపోతుంది. ఒక 2 విజిల్స్ వచ్చాక కుక్కర్ మూత తీసి చూద్దాం, మన రైస్ ఎలా కుక్ అయిందో చూసేద్దాం. చూడండి ఎంత బాగా కుక్ అయిందో మన రైస్.
కొంచెం తడిగా ఉంటుంది. ఫస్ట్ తీసినామంటే ఒక 10 నిమిషాలు పక్కకు పెట్టేసుకుంటే బాగా పొడి పొడిగా వస్తుంది. చూడండి మన రైస్ అనేది ఎంత పర్ఫెక్ట్గా కుక్ అయిందో ఇక్కడ. దీంట్లో ఫస్ట్ మనము బిర్యానీ మసాలా అనేది కంపల్సరీ, అవన్నీ యాడ్ చేసుకుంటేనే మంచి ఫ్లేవర్, స్మెల్, అరోమా అనేది వస్తుంది. అప్పుడే మీకు తెలిసిపోతుంది ఎంత బాగుంటుందని. డెఫినెట్గా ట్రై చేసి కమెంట్ సెక్షన్స్లో కమెంట్ చేయండి ఈ కుష్కా బిర్యానీని. చూడండి ఎంత బాగుందో చూడటానికి మన కుష్కా బిర్యానీ. తింటే కూడా అంతే బాగుంటుంది ఈ కుష్కా రైస్ అనేది. ట్రై చేసి డెఫినెట్గా కమెంట్ సెక్షన్లో కమెంట్ చేయండి. చూడండి మన కుష్కా రైస్ అనేది రెడీ అయిపోయింది. If you like this video, like, share and don't forget to subscribe Chinta's Kitchen.